ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ މިއަހަރުގެ ފުރަތަމަ ފިލްމު ގޮށްރާޅުގެ ވަދާއީ ދެ ޝޯގެ ޓިކެޓްތައް ވިއްކަން މިހާރު ވަނީ ފަށާފަ. މި މަހުގެ 4 ވަނަ ދުވަހު ގޮށްރާޅު ޕްރިމިއަރކޮށްފައިވާއިރު، މި ފިލްމަށް ގިނަ ބައެއްގެ ތަރުހީބު ދަނީ ލިބެމުން. މި މަހުގެ 4 ވަނަ ދުވަހު ގޮށްރާޅު ދައްކަން ފަށާފައިވާއިރު، އެ ފިލްމަކީ ގިނަ ބައެއްގެ ތަރުހީބު ލިބެމުން އަންނަ ފިލްމެއް. މި ފިލްމްގެ ވަދާއީ ދެ ޝޯއަށް ތައްޔާރީތައް މިހާރު ވަމުން އަންނައިރު، އެ ދެ ޝޯގެ ޓިކެޓު މިހާރު ދަނީ ވިއްކަމުން. ފިލްމްގެ ފަހު ދެ ޝޯ މި މަހުގެ 28އާ އަންނަ މަހުގެ 1ގަ ދެއްކުމަށް ހަމަޖެހިފައިވާއިރު، މިހާތަނަށް ގޮށްރާޅުގެ 30 ޝޯ ވަނީ ދައްކާފަ. އަދި މީގެ ތެރެއިން 21 ޝޯ ވަނީ ހައުސްފުލް ވެފަ ކަމަށް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓުން ބުނޭ. ފިލްމްގެ ޝޯތައް ދައްކާފައިވަނީ ހަވީރު 4 އަދި ރޭގަނޑު 9އަކާ 11ގަ. މި ފިލްމްގެ ޝޯތައް އޮލިމްޕަހުގަ އަޅުވާފައިވާއިރު، ހުޅުމާލޭގަ ހުންނަ ޝުވެކް ސިނަމާގަ ވެސް ވަނީ ޝޯތައް އަޅުވާފަ. އަދި ފިލްމްގެ ޝޯތައް ވަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އަޅުވާފަ. ބޮޑު ތަރުހީބެއް ގޮށްރާޅަށް ލިބެމުން އަންނައިރު، އެ ފިލްމަކީ ވަރަށް ތަފާތު އަދި ރީތި ފިލްމެއްކަމަށް ގިނަ ބަޔަކު އަންނަނީ ބުނަމުން. މިގޮތުން ފިލްމީ ދާއިރާގަ މަސައްކަތްކުރާ ފަރާތްތަކުގެ އިތުރުން އާއްމު ރައްޔިތުން ވެސް ވަނީ މި ފިލްމްގެ ފުރިހަމަކަމާ ސްޓޯރީ އަދި ފަންނާނުންގެ އެކްޓިންއަށް ތައުރީފްކޮށްފަ. މުޖުތަމަޢުގަ ދިމާވާ އާއްމު މައްސަލަތަކަށް ތައްޔާރުކޮށްފައިވާ އެކްޝަން ތްރިލާ ފިލްމް ގޮށްރާޅަކީ މޫމިން ފުއާދުގެ ސްކްރިޕްޓަކަށް އަހުމަދު ޝިނާން ޑައިރެކްޓްކޮށްފައިވާ ތްރިލާ ސަސްޕެންސް ފިލްމެއް. މި ފިލްމު ޕްރޮޑިއުސްކޮށްފައިވަނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓްގެ ފިލްމްތައް މީގެ ކުރިންވެސް ޕްރޮޑިއުސްކޮށްފައިވާ މުހައްމަދު އަލީ މޮގާ. މި ފިލްމްގެ ލީޑް ރޯލުން ފެނިގެންދަނީ ފިލްމީ ދާއިރާގަ މިހާރު ކުރިއަރަމުން އަންނަ ޒުވާން އެކްޓަރ މުހައްމަދު ޖުމައްޔިލް. މި ފިލްމުން ޒުވާން އާ މޫނުތަކެއް ފެނިގެންދާކަން ފާހަގަކުރެވޭ. މީގެ ތެރޭގަ އައިޝަތު ތަސްލީމާ، އާމިނަތު ރަޝްފާ، އަބްދުﷲ އަޒާން، ހަސަން އިރުފާން ޒަކިއްޓެ އަދި ނުޒްހަތު ޝުއައިބް ނުޒޫ ފަދަ ތަރިންގެ އެކްޓިން ގޮށްރާޅުން ފެނިގެންދޭ.